우주에서 가장 작은 행성은 신비로운 존재로 우리가 알고 있는 다른 행성과는 여러모로 다릅니다. 오늘은 이 특별한 행성에 대해 알아보겠습니다. 가장 작은 행성은 태양계에서 가장 작은 행성으로 수성과 비슷한 크기를 가지고 있습니다. 이는 태양계의 다른 행성들과 비교했을 때 그 크기가 상대적으로 작다는 것을 의미합니다. 이 행성은 표면 온도가 극단적으로 변화하는 특징이 있습니다. 낮과 밤의 온도 차이가 매우 크기 때문에 생명체가 존재하기 어려운 환경을 가지고 있습니다. 가장 작은 행성은 대기를 거의 가지고 있지 않아 우주 방사선에 직접 노출되는 환경에 처해 있습니다. 이는 행성이 지구와는 매우 다른 조건에서 형성되었음을 나타냅니다. 가장 작은 행성은 우주에서 우리의 상상을 초월하는 신비로운 행성입니다. 앞으로도 이 행성에 대한 더 많은 연구가 이루어져 그 비밀이 밝혀지길 기대해봅니다.